ผู้ใดบ่กินดิบก็เอาไปคั่วเอาเนาะ สวัสดีค่ะ มาพ้อกันอีกแล้วนะคะ ในช่องแม่นกพาแซ่บค่ะ ก้อยค่ะ ก้อย ก้อย มาเด้อค่ะ มากินข้าวแซ่บๆ นำกัน เมนูชอบ เมนูมัก ก้อยใส่เลือดหน่อยๆ แล้วก็ผ้าขี้ริ้วหลายๆ ค่ะ ผ้าขี้ริ้วขาวเด้อ มื้อนี้เด้อ ลูกโดด ใบกะเพราค่ะ แล้วพริกขึ้นสมอง หอมกระเทียม บักเขืออ่อนๆ กระเทียม หอมแบบนี้เลย กินแต่กระเทียมมาเลยเนาะค่ะ มากินแซ่บๆ นำกันเด้อค่ะ ขอโทษขออภัยคนบ่กินดิบคือเก่าเด้อค่ะเด้อ ผู้ใดบ่กินดิบก็เอาไปคั่วเอาเนาะ แซ่บแซ่บ เสียงกระดิ่ง เนื้องัวบ้านเฮาเนาะค่ะเนาะ ใหม่ๆ สดๆ แหม ก้อยแห้งๆ แซ่บ บางคนมาถามว่า กินบักพริกกัดนะ บ่เผ็ดบ่ ว่าซั่น เผ็ดอยู่เด้อค่ะ แต่ว่าบักพริกอ่อน มันก็อาจสิบ่ได้เผ็ดแฮงปานนั้น บักพริกอันสุกแล้วแหมค่ะ ใช่ แม่นบักพริกอันเนี้ยเผ็ดเผ็ด แล้วก็แซ่บ มันเป็นอ่อนๆ หาหนอน ม่วนใส่ ม่วนใส่ เพิ่นสิพ้อหนอนซะนี่ กินเหี่ยวปาก คำสุดท้าย